ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากค่าวหงส์หินตี้เปิ้นเขียนมาเมื่อ 250 ปี๋มาแล้วนะครับ มา อัน แต่ค่าวหงส์หินนี่เปิ้นเป๋นค่าวโบราณนะครับ 300-400 ปี๋ปู้นแล้วนะครับ เปิ้นเล่าในวัดในวาแหม กว่าเปิ้นจะมาเขียนเป๋นค่าวจาวบ้านเนี่ยก็ประมาณ 250 ปี๋ลงมาเนี่ยนะครับ มันจะมีอยู่สามฉบับนะครับ ตี้เกยเจอมาเนี่ย ก็คือฉบับลำปาง และฉบับของเจียงใหม่นะครับ แล้วก็อันฉบับตี้อ่านไป ตี้มันหมดไปแล้วนะ ก็คือฉบับ 2468 นะครับ หันก่อ มันมีอยู่สามฉบับนะครับ อัน 2468 มันหมดไปแล้ว วันนี้เฮามาอ่านของอันลำปางต่อนะครับ เฮาไปดูนะครับ หันก่อ ไปก่อนนะครับ ครับ วันนี้มาเถิงบทตี้ 15 แล้วนะครับ หันก่อ บทตี้ 14 มันจบไปแล้วนะครับ หันก่อ อันเจ้าเมืองปาลา เปิ้นก็ใจ๊เสนาอำมาตย์ไปโตยเอาหาอันวิมาลาเตวีตี้ไล่หนีออกจากเมืองไป เมื่ออัน 16 ปี๋ตี้แล้วนะ แต่นี่ไปแล้ว เสนาบดีไปเอาแล้ว เพราะมันบ่ วิมาลาเปิ้นบ่ปิ๊กมาครับ ว่าสะปะสะเปดมาอย่าง โอ้ เอาละอัน ต๋อนนี้พญาปาลาเปิ้นก็จะไปคนเดียวแล้วนะครับ หันก่อ วันนี้เฮามาต่อนะครับ อันนี้ปะป้อมนะครับ ปะลินะครับ อ่านว่าปะลิ แล้วก็อันนี้ปุณณานะ ปะลิปุณณานะครับ นะดังแมว ซ้อนนะดังแมว หันก่อ ปะลิปุณณา มักกา มักกาสัม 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 สำเร็จนะครับ ความจริงมันเลดฮะ เนี่ยมันอ่านเลดนะครับ มันต้องมีไม้ซัดนะครับ หันก่อ หรืออันไม้กะนะครับ หันก่อ มันเป๋นเล็ดเสียงตีนั่นนะ หันก่อ อันเปิ้นเขียนมาโบราณเปิ้นก็บ่ค่อยถือเต้าใดนะครับ อ่านไปต๋ามนั้นน่ะ สำเร็จนะครับ สำเร็จ อ่านเป๋นเหมือนใส่ไม้ซัดข้างบนหน่อย สำเร็จนะครับ เสร็จ เสร็จ อันนี้มาเสร็จ จุ จุ จุหน้า เสร็จจุหน้า ฮอดเติง ฮอดเติงเถิง เถิงถานะครับ หุ่ง หุ่งขึ้น รุ่ง หุ่งขึ้น ตั๋วละเนี่ย ถ้ามันเป๋นอัน กำตี้มันผสมไทยผสมล้านนาเนาะครับ หื้ออ่านเป๋นตั๋วฮอนะครับ ถ้าเป๋นภาษาไทยเปิ้นอ่านเป๋นรอนะ รุ่งขึ้น ของเฮาต้องไปอ่านเป๋นหุ่ง แล้วก็หุ่งขึ้น หุ่งขึ้น อันหุ่งขึ้นนี่มันเป๋นสำเนียงของไตยวนนะครับ ถ้าเป๋นไตลื้อเปิ้นอ่านเป๋นหุ่งนะครับ เสียงเอกนะครับ หุ่งขึ้น หุ่งขึ้น เอาหุ่งขึ้นนะครับ เอาเสียงอันไตยวนนะครับ หุ่งขึ้น พูกเจ้า พูกเจ้า หุ่งขึ้น พูกเจ้า จิ่ง จิ่งขึ้น จิ่งขึ้นไหว้สา จิ่งขึ้นไหว้สา ปิ่นปาลา เสนาน้อมเฝ้านะครับ เสนาน้อมเฝ้า ทูลละออง ทูลละออง อันนี้เปิ้นเขียนตั๋วทะ หันก่อ ตั๋วทะเขียนเป๋นทูล เอาเสียง เอาต๋ามเสียง ทูลละอองว่าตัง ต้องเต้า ต้องเต้านะครับ ก็ดีงาม ใคว่คบ ตั๋วกะละโฮงนี่อ่านเป๋นคออย่างเดียว บ่ใจ้ครบนะครับ ใคว่คบนะครับ ใคว่คบ หันก่อ พญา บ่ใจ้พญา พระ พระสะ สถา บ่ใจ้สัตว์นะครับ หันก่อ พระสถา หรือสถาก็ได้นะครับ หันก่อ พระสถา เปิ้นเขียนเป๋นสถา องศาพิภพ ก็บังคับให้เสนา ให้จัด อันนี้ไม้เกี๋ย เตรียม แล้วก็เตรียม ให้จัดเตรียมพร้อม บ่ใจ้เตรียมพร้อมนะครับ เตรียมพร้อม ให้ หื้อจัดเตรียมพร้อมตังสี่ภาษานะครับ ภาษา จตุ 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 อันนี้มันเป๋นซ้อนเป๋นบาลีไป ลงกานะ อ่านว่าลงกา จตุลงกา ให้มาจุนะ จ๊างม้า รถเกียน รถเกียนนะ ไม่ใช่เกวียนนะครับ รถเกียน รถเกียน เออ รถเกียน ทหาร เออ อันนี้ผมเขียนเป๋นทหารแล้ว ไม่ใช่ตะหารนะครับ เป๋นทหาร ทหารแก้วกล้า จักออกปะลา เตศ เตศต้องนะครับ ตี้นั้น ตี้นั้น ตี้นั้นเสนา เสนา ก็บังคับน้อม มาพร้อมเสี้ยงโยธานะครับ กันว่าครบแล้ว กันว่าครบแล้ว ก็ขึ้นไหว้สา เจิญเจ้าราจา เจิญเจ้าราจา กับมา กับพระองค์เจ้า พระองค์เจ้าก็คือกำมาน้อยนั่นแหละ ยกพระยุหา ยกพระยุ ยุนะ ก็ไม่ใช่ยุนะครับ ยุหา เวลาย่ำเข้า เวลาย่ำเข้า 3 โมง 3 โมงเติง บ่จ๊า พญาปะลา ปาลาก็ได้นะครับ เปลี่ยนเป๋นปาลาก็ได้ พญาปะลา ปาลานะ โอเคนะ กับองค์ กับองค์ กับองค์หน่อฟ้า เสด็จ เสด็จขึ้นกุญจร ยกปะละ ปะละก็คือปนนั่นแหละ มันจะเอาเสียงตี เปิ้นก็เอาเป๋นปะละนะครับ ยกปะละ เออ ออกบททะจร บททะจรหรือปททะจรก็ได้นะครับ ออกพระนคร หยาดยายเป๋นฟ้า ก๋องแขกก๋องคุม พิพาทเดินหน้า ดาบทวนลา ฟ้อนฮับ เออ ทหารปืน เปิ้นเขียนเป๋นทหารได้ไหม ทหารปืน เป๋นผืนหมู่ทัพนะครับ บ่ใจ้ตับแล้วนะครับ เป๋นหมู่ทัพ จัดหมู่ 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 จัดหมู่ฆ่าคนลำนะ คนลำ จะเลย จะเลยดาบ ดาบง้าว เออ เดินตวยติดจ๋ำ ดาบฝัก ฝักคำ ดาบฝักคำ ถัดง้าว ถัดง้าวนะ ถัดง้าวก่อนหน้า ถัดง้าวก่อนหน้า ตำหนวด ตำหนวด ตำหนวดหวายนะครับ ตำหนวดหวาย ปันแดง ปันแดงทับผ้า ส่องจังกา จังกานะ อ่านว่าจังกานะ มันเสมือนมันมีไม้ซัดอยู่ตรงเนี้ย ไม้พัดอะ สองจังกาย่างย้ายนะครับ ย่างย้าย พวก บ่ใจ้หอก หอก บ่ใจ้พวก หอกคอยอ คอยองนะ อันตั๋วยะนี่มันต้องอ่านเป๋นยอยักษ์ไทยนะครับ หอกคอยองนะ คอยอง ลูบขาง ขาวซ้าย ต้องอ่านเป๋นกำสะกับวะนะครับ ขาวซ้ายนะครับ วงแวดแก้ว วงแวดแก้ว หน้าต่อไปแล้วครับ วงแวดแก้ว วงแวดแก้ว กุญจร พระแสงสำรับ พระหัตถกร หัวนาคงอน หกกู้เครื่อง เครื่องเจ้านะครับ พานสุวรรณธูป พานสุวรรณธูป ธูปเตียนตอกเข้า มาลัยเรียงลื่นรถ วรรณะขาว บริสรสด เหลือ เหลือง สรสด เหลือง มุ้ย มุ้ยขั้น แดงดำ มันสลับกั๋นนะครับ เหลืองมุ้ยขั้น เป๋นอันผ้าตอตี้มันสลับสีกั๋น แต่ง แต่งนะครับ แต่ง แต่งให้ แต่งให้สมยศนะครับ สมยศ พระต้านบุญหนำ เป๋นแม่ทรงธรรม โพธิ โพธิสัตว์นะครับ โพธิสัตว์เจ้านะครับ โพธิสัตว์เจ้า ฝูงโยธา มักกาพ่ายเต้านะครับ มักกาพ่ายเต้า ลำดับไป ลำดับไป บ่ยั้ง กั๋นไปฮอดเถิง พระองค์ลงจ๊าง ไปเถิงอันสวนวิมาลาแล้ว พระองค์ลงจ๊างกับโอรส หันก่อ พระองค์นี่ก็เป๋นพญาปาลาน่ะ กับโอรสเจ้า กุมารนะ กุมาร โอรสเจ้าโปธานะครับ โปธา โปธา ทำสมัย ไม่ใช่สมัย สมอย ทำสมอย สมอย สมอย สมัย มาใก้ๆ นะ ทำสมัย สมอย ก็เรียบๆ เคียงๆ นั่นแหละ โศก โศก โศกเศร้าโศกา หน้าเป๋นศก เป๋นนิ่ว หน้านิ่วหน้าอย่างเงี้ย น้ำเนตรยวา จักขุยวงเบ้า ต๋าทำเป๋นต๋าแดงปิ๊กติ๊กวะ พญาปาลา หื้อโอรัสสา หื้อโอรัสนะครับ รัสสา หันก่อ อันตั๋วสะสองห้อง หันก่อ อันตั๋วอันละนี่มันเหมือนมีไม้ซัดอยู่ข้างบนเนี่ย รัสนะ รัส แล้วก็อันตั๋วสะนี่มันตั๋วกับไม้ก๋า หื้ออัน หื้อโอรัสสา โพธิสัตว์เจ้า โพธิสัตว์เจ้า เอาขันมาลานะครับ เอาขันมาลา ดอกไม้ เอาขันมาลาหื้ออันกุมารน้อยถือ เข้าไปหามารดาออกท้าย เข้าไปหาแม่ พระ 10 พระซิบก็กระซิบนะ พระซิบนะ ก็ว่ามันพระซิบนะ พระซิบสั่งให้ ขอเจิญ เป๋นลูกแล้วนะครับ เป๋นลูกแล้วหันไม่เหลือ ไม่เหลือ เป๋นลูกแล้วหันไม่เหลือ เหลือหยัง เหลือเกินนะครับ หันก่อ กันป้อจักเจิญ ก็ผิดแบบเบ้า ยังเดียมๆ อยู่ฮะ เป๋นสามิกา ประจาข้าเฝ้า ยังไว้ยศไว้ศักดิ์อยู่เลย ก็จักนินตาเนี่ย ก็จักนินตา ผางฮ้าย ก็ผางฮ้ายก็ได้นะ ใส่ไม้เยาะไปหน่อย ผางฮ้ายนะ ก็ผางฮ้าย ก็จักนินตาผางฮ้ายนะ ก็จาวบ้านไปเล่าอะนะ เอาละ เฮาไปดูอันตี้แปลไว้เป๋นภาษาปริวรรตนะครับ ปริวรรตแบบตี้สาม สำเนียงของไตยวนเจียงใหม่นะครับ เวลาตี้มันมีจุดประดับไว้อี้ก็หื้ออ่านเป๋นเสียงโทเมืองนะครับ หรือโทพิเศษนั่นแหละ หันก่อ ขึ้น ไม่ใช่ขึ้นนะ ก็ขึ้นมันไทย ขึ้น เออ นอกนั้นก็อ่านไปต๋ามภาษาไทยนะ ก็โอเคนะครับ เอา ขอจิ้มน้ำหน่อยนะครับ ครับ บทตี้ 15 นะครับ วันนี้ ปริปุณณา มัคคา สำเร็จ เสร็จจุนา ฮอดเติงเถิงถา ฮุ่งขึ้นพูกเจ๊า ฮุ่งขึ้นพูกเจ๊า จึงขึ้นไหว้สา ปิ่นปาลา เสนาน้อมเฝ้า ทูลละอองว่าตัง ต้องเต้า ว่าดีงามใคว่คบ พระสัตถาองศาพิภพ ก็บังคับให้เสนา ให้จัดเตรียมพร้อม ตังสี่ภาษา จตุรงกา ให้มาจุนาง จ้างมารถเกียรติทหารแก้วกล้า จักออกปาลาเตศต้อง ตี้นั้นเสนาก็บังคับน้อม มาพร้อมเสียงโยธา กันว่าครบแล้ว ก็ขึ้นไหว้สา เจิญจอมราชา กับพระองค์เจ้า ยกพระยุหา เวลายามเข้า 3 โมงเติงบ่จ๊า พญาปาลา กับองค์หน่อฟ้า เสด็จขึ้นกุญจร ยกปะละ ออกบททจร ออกพระนคร หยาด หยาดยาย โอ้ หยาดยายเป๋นฟาง ก๋องแขกก๋องคุ้ม พิพาทเดินนาง ดาบทวนลาฟ้อนฮับ ทหาร ทหารปืน เป๋นผืนหมู่ทัพ จัดหมู่เข้าคนล้ำ จะเลยดาบง้าว เดินตวยจิตจอม ดาบฟักคำทักง้าวก่อนหน้า ตำรวจไหวปานแดงทัพพา ส่องจังก้าย่างย้าย หอกคอยอง ลูบข้างขาวสวาย วงแหวดแก้วกุญจร พระแสงสำรับ พระหัตถกร หัวนาคงอน เก้ากู้เครื่องเจ้า พานสุวรรณธูปเตียนตอกเข้า มาลัยเลี้ยงลื่นรส วรรณะขาวบริสุทธิ์สด เหลืองหมุยคันดำแดง แต่งหื้อสมยศ พระต้านบุญนำ เป๋นแม่ทรงธรรม โพธิสัตว์เจ้า ฝูงโยธามักกา พายเต้า ลำดับไปบ่ยั้ง กั๋นไปฮอดเถิงพระองค์ลงจ๊าง กับโอรสเจ้าโปธาธรรมสมอย อันนี้มัน ตะกี้มันมอยเนาะครับ สมอย ธรรมสมอย โศกเศร้าโศกา น้ำเนตรยัว จักขุยวงเบา หื้อโอรสา หื้อโอรสา โพธิสัตว์เจ้า เอาขันมาลาดอกไม้ เข้าไปหามาดาออกไท้ พระสิบสั่งหื้อขอเจิญเป๋นลูกแล้ว หันไม่เหลือเกิน กันป้อจักเจิญ ก็ผิดแบบเบา เป๋นสามิกา ประจาข้าเฝ้า ก็จักนินตาผางฮ้าย ก็จักนินตาผางฮ้ายแลนายเฮย ครับ ก็จบ พญาปาลาก็ไปแล้วนะ ก็ปาลูกไป อ้าว ไปเถิง โทษที ไปเถิงอันสวนวิมาลาเทวีโรงจ๊างเรียบร้อย แล้วเอาขันดอกมาลาดอกไม้ เอาหื้อกำมะน้อยถือไป โอ้ ป้อจะเข้าไปเจิญก็อาย ครับ เรื่องราวมันจะเป๋นใด เฮาไปต่อกั๋นต๋อนหน้าเนาะครับ